อาตนาโดนนี่ณท้อง960ปีนี่เอวนาวิจ์9ปีณท้อง68ปีนี่สงละ9ปีตาตาบรีนี่ชาวเนนิดาจีเมียงกุมโยนี่ตาตนาเยนี่ยินจิบุอุญีฐานะตาตนาโดทุ่งกับเปลี่ยนบัวเยอุสีฐานะสุดีริเบมันโดด้วยสิ้นจิบะปิโลอดี ตาดนาปูซามยามิงลาเดียลูโดทูดมาตเป็นขันนาไหนสิวัยเด็กดูในดีเอทีโฟกุมาเชจาวเซนตุงเอจิมยาอีอัมดาดานาธรรมดานาอภิเพียหัวใจอัตโตมาที่มีดุยมาเดียสกามยาอภัยคนเสชาวเดียดีตนาโด ดีนี้จะรับได้เป็นข้านาโกชิวโนตะคินชินามยาพยาอีมหากรุณาโกอายุยูกาติจูเพศโสอันโตโอนันนาปนามะอดีตกาถาโกยุสุปุโสจิปิสัตติญาญาโยกัมปังกอดีหิบิยะเปมียังกาลังกรณโดดีดุกะรานิ เครังกโดโลกาหิตายานาโทนโมมากรุณิกัตตัตตาโยนาโทวินิยะญาสวาตัตตวาอิฉันทาสีบาลุลาดองดะกุมบังคาเถภิณาทามีญาจิสินโนญะพยาติ กบังกอดีฮิบิกรีกว่าอเยด้วยตินชาดูเพียงนอเลอาเบมียันยีด้วยใจดาพบยาจิงอาเมสวรรค์ในมาโตกาลังลีอาตินเชยดินิกว่าสีจานโอกาลับบัลโลโลกาฮิตายาตัดดาโลกาอีอจูสีบาโลกาอดีตโลกาเรนิอุสาอันเดชเลเองา มิดาจีมาตมีตาเนนเตทาเสนิสัญญีหูเจดีทาเวงาเตอสุอลงแค่ยินโดมุโรโกกรอนโดพยาพิยันยิตันจุโกอาทุโดมุยาดีพิเวเคดันเลชิมเยลงอัตสงเนยนลงเสวังกุรอยเปมันเยโนกระดาบวัดดานันจิพัมยาสวายอดโดมุเกยาชาลีบี มหากรุณิกันตัตตะเดวามยาเยวะตาเกตุตนาฉิเกมากรุณาสิมชิโดมุโดดันตะนะตะตะวินิยามยาสวาตัตตวาอิฉันนาสีปาโลลาดองดะกุมบังคาทะภิณาทามีญาทุชิโนมยะพะยาอานะโมโยติเปียงเปี่ยวมังโกลโยวิ กรอยโยจูสิโคจินีอัตถุเบวันดูสินสิเมตุยพิมาสีเดดีมัธยมยันตุอิอมัตเตยสกายมยาอปัยคนเสชา โลกมาตัมโมชีเนี่ยสกามยากุเจ้าจ้าลาเนี่ยปกุริฮะตัมโมชีเนี่ยปกุริเว็บเช่นตัมโมชีเนี่ยปกุอามาตัมโมชีเนี่ยสกาวเจ้าไหนเนี่ยสุระโลกะตัวว่าไปยศวิยาหัวใจสมาร์ตเนี่ยที่ตนารอดีฮะสุอามา อดีตปัญญาเนี่ยเล็กขันยังไม่ส่งออกมาได้รับเช่นเดียวคุกเข็นเนี่ยเบี้ยวไม่สวยอดีตข้อมีอมีและด้วยจิตตรงนู้นยาเด็กอากูอาถรพ์ยูบีไล่หน้าจิตตรงนั้นไม่สกัดอีพีเด็กปัญญาสีสกัดลุสูเรนิยามาแต่ชูสกัดเรียก ไล่หน้าเจ้าหนุ่มไม่ยาวมาด่าวยาเราเก่าเนี่ยลูกเจ้าจ่าเลยแต่ช่วยสกัดเรียจ่าเรา
Tegel lain aja tu yang tegel lain na, tepu guma. Kau ni ucap nari ya nai ni sura, cinta ni ko. Jasa biasa sekarang orang haro. Tuga, semua orang ada tegel lain aja tu mesui, tegel juta yang mubsyet elu sura. Tujuh sekarang lain aja tu nolai be, juta yang mubsyu. Jasa biaya semua sekarang ada, alor mau. Lain aja, lain aja lah. Cuma yang sila. Bawa mah, lurai lurai, luar jadi gusen aji mesui. Bawa juga tu depo. Aci gan dia hari ni, ni banyak jang dia hari so dulu be. Ni banyak jang ada cha. Pawa ma jiwa do desin jangwa da cha lu chika ma ma shiu. Lugang du gong pshik ang jinjan joko ato de. Atit lu su de. Duri laina jinta me kuchin diya wa pshit. Yasab ya ga. Duri lain aja ni, ame kucing dia ane pada biru, bagu cekam biru, hodol. Tercuh pada hari jaro, duri ek kucing dia u, mana train biru hodol. Surai kama, senarai macam. Piade ke panjang naa surai gu, lekang yang jire, pada wadari ya, logam hamyar. Tahu. Aitara nimana wara lukore. Aitara sura ko. Loga jiu suyare de gushinji. A de gushinji ga panzena nimana. Loga. Loga lubo ni. Kwa loga yi de kulone. Darwari alongu. De gushinji ga panzena elu yunjira. Kriyata u lakana. Aribada wara miyasuwe logam. Kriyata sura negosyengu lakantara. Turuye kuchindiya thayndey munga, lo thayndey no so. Phaya chayde ma chay phusa ne thayna. Nale, mangane lanyang luro, pyora pyora. Toto, phaya ga tege chayde ma chay phusa ra yo, tege logama apshibye hoke la sura ra sena. Mana ya bawa macam mana mungkin? Luri ulama yang cium, luar mata sebiro, kau ni bukan yang luar. Uma mesua tu, pihiru ngaji nama suruh cium, mana ayat halu sih? Ayat halu aja mana tipu? Mibari asomare, Malay nama suruh babi orang tu. Ayah tata bimya nama dilu si yin, kosao naka siwe daya ma. Nau jya lai me, nau jya yin min chen zhe khaya lai me. Taja mu kosao naka chen zhe ma khaya ho, ayah tata jimya nama di. Alu soma tala. Teke kosao naka ko chen zhe ra hotala maho pula sa. Loe maare atuye di ne. Jaso naku loo ao. Soma tala pshite. No, mungkin ni lanyawan ni semua dalam mahu. Toto, ni nanti cincur le, jauh. Ia tada jem ni nanti desur le, lumi le po. Macam mana tu? Kosong na cincir macam jauh lu. Enak ni jauh dah. Mungkin orang, aduh, jauh lang kaya lari, mianju. Jauh lang kaya le. Ho ho, mahu ho, ada jauh lang taro si. Hori-ri mdwayem laya on le chau ta ta ta. Kuchire kama piyansin dama dhariya chau lan ta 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 ta. Techoba dhariya riya ari atuintaran si ta po. Chau lan biro siyong ta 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 ta. Phaya chai de, phaya man chai phu. Phaya dhankali me sura hari ne. Ero kaunne pe ku yau dhara rao maso. Toto luri ma lue ma re yung chi jie jie yinne ma su dhwad.
ไอ้เรื่องมาเรื่องจริงจังเปลี่ยนเปลี่ยนหนูไม่ยาเราถ้าขาดเรื่องนี้จะเราสวยแล้วตัวเราสิมาอยู่เนี่ยมีนี่ทุกข์ผิดตัวเลยไอ้ที่เป็นการจีบเสียงแต่มันเลวเต็มมือเลยไปเปล่ามันมันกันมือเลยมันมันกันเนี่ยนิรันดร์เนี่ยมันเลวเต็มมือพอกูไปยุ่งแต่ถ้าน้องจ้าสิเนี่ยกูจะเอาหน้าจริงใจเลยไม่สวยเนาะจริงใจข้ามไปลุยยาเลยไม่ถึงใช่ไหมมันว่าจะหูสวย ใจได้ข้ามมาเจ้าหน้ามันจะสิเนี่ยเจ้าหน้ามันจะสิเนี่ยรู้ว่าเล่นนั้นเนี่ยชอบมาเจ้าด่าสิเลยพออีรู้ยามาสรุปสิเสกันสิเราเนี่ยโบราณเอาซะสิโบราณเอามาตีเป็นตีเป็นมันเขาเยอะโบราณเอาแล้วไม่เบียดทาร์นาจีเดือดรู้เบียดทาร์ไอ้ตีเป็นตีเป็นมันเขาเสกันสิเราเนี่ยต้องกระลุ่มเสียตัว อาจารย์ว่าที่ชุดที่ดอริวารีมาสรุปสินาซีดีหรืออะไรยี่ท่าอะไรที่เป็นตัวมันโคตรแล้วนักกูเจ้าเด็กส่วนแรงนี่จะคุยอะไรลูเรม่าเช่นนั้นเราเนี่ยมาส่วนใหญ่นี่ท่าจะคุยสิเราเก่าเนี่ยไปกูยาวตายเนาะเก่าเราเนี่ยเปลี่ยนเลยเนี่ยรักษาเก่าเนี่ยปอตัวเราเรามาเรียนจีเจจีจะคุยสิตัวอะไรเรามาเรียนจีเจก็เปลี่ยนไม่ยาวเราเอาเรามาตัวไปสิเนาะ ดาอาการลูกเบี้ยวลูกเมียแล้วก็ยิ่งมาอาการเนี่ยสัวร์เนี่ยเรายอดทุนนี่ราชีพเนาะอาการนี้จงด้วยบุตรด้วยนี่สับยาเปลี่ยนอะไรเข้ามามันก็เนี่ยหลังจากเนี่ยลูรีเย่บอกว่ากูมีเด็กปีละตาพิเศษอาชีพการอาชีพสมัติเด็กมือรีว่าเป็นโรงงานลูกจ่าเลย business ethics กูเช่นเดียวไปไหนไม่กูเช่นเดียวนี่สับยากะกูเช่นเดียวกูไปเนี่ยเทียบเลยนั่นเนี่ยชอบอยู่ไม่เทียบเนาะนั่นเนี่ยชอบทำมาอุตชาอะไรเนี่ยชอบผู้ไปเลยก้าวหน้าเลยก้าวหน้าพิมพ์เองก้าวหน้าเลยก้าวหน้าพิมพ์เองกูรู้เต็มยากูมุยขายอะไรสุดเลยกรรมนี่ยามาเดียวกูขอบอยู่สมาร์กรรมนี่ยามาเดียวกะมันมั่งมุ่งละสุดมันเนี่ย เทเบนไซเอเทเบนบ่าวเมื่อเดียดีดีไหมตมาซีกูไซตมาเป็นบ่าวเมื่อตมาดีดีไหมพิซานี่ยามาเนี่ยตัวพอดีอะพิซานี่ยามาลูกเองกันเดียสุระยังกันมังกรีตติกันเดียนนวะบาปกันวะเขาเนี่ยกันไม่พิพิยุ่งยันเนี่ยกันไม่พิพิเบฮากูเวลลุลุตั้งแต่กันมาด่าด่าด่าพวิตามี ไอ้ริการเนี่ยกางจูสูมุยกางมุยสูมุยอุขายาเมสุระถ้าชอบทำหูชอบทำหูกูรู้ถ้ากูยาเรสุระเขาเปล่าไอ้เรามีสอบยาเย่บุตรสเอติลูกเปล่าเมสุระใช่นั่นเนี่ยไม่ชอบหูนั่นเนี่ยไม่ชอบหูจะช้าจะเอาอะไรเนี่ยไม่ชอบหูปานเนี่ยเปล่าเลยอามันดีมีหมดกันกันยี่จู กันไงยี่จูสุราชีเดไอ้รีก้าวหน้าลุยก้าวหน้าพิเศษเดมก้าวหน้าลุยมก้าวหน้าพิเศษเดสุเรกรรมตะกัดตามาเดทีกันดีดาเลมีมีไปใส่เนี่ยยาพิลุกันสีมันเนี่ยได้เมพิจารณ์เรื่องสุเรอดีตคือฮะกูรู้รู้ความเชื่อผู้ด้วยชีกันเอาหนี้ตะคุยยาบ่ถ้าว่าชีกันจีไรเมื่อสุยบุตรเสอติลุกขอเร กูเช่นเดียร์เลยฮะกรรมนี้มันเนี่ยสุดเดือดบีโร่สมบัติตรงเดียร์น่าแบบเช่นที่นี้เสนอได้ดูดีกูพิบิมพิมพ์มาสุรุษเออก้าวหน้าเรื่องก้าวหน้าพิเศษสุดเอาเถอะมาก้าวหน้าเรื่องอะไรมาก้าวหน้าพิเศษสุดเอาเถอะแต่ก็เล่นด้วยเล่นมันกันเนี่ยอะไรมันกันเนี่ยบอกมาเช็คคำบีโร่กูเช่นเดียร์เอาเทนิสเอาชอบไปแล้วเด็กคือยศวิญญาณกูเช่นเดียร์เอาหัวเบี้ยวเรียกขามา ดูเดียวดูกองดูรอดูกองเสียบบ้านเนี่ยหอดเลยสักกูเช่นสัตย์เดียวกูเช่นสัตย์เดียวในเรื่องนี้สับยาเอติกูพบยาละสิแต่กรรมนี้ยามันเนี่ยหอดละเชิงกันจ้ากูเช่นสัตย์เดียวสุระกันกันยี่จูยงดีพิเศษไม่ยงดีพิเศษกูเช่นสัตย์เดียวสุระจ้ะ
ดูเรียนเล่ดูบ่ได้กรรมนี่ยามาจ้ะเราจะช่วยกันอะไรว่าเราบินน้องว่าจะมาขายไหมเนาะเช็คเช็คมาขายเอาเลยเช็คเช็คมาขายเอาอุตส่าห์กูเตะดีใส่เนี่ยเพียงอาเตะเป็นเตะดีสามมาโมบุลีเตะเป็นใส่เช่นเด็กกาลาตะคู่ได้สองสายอ่ะมันก็เนี่ยอากุดูสุราเลวเช่นกาลาตะคู่ด้วยกูดูอาจูบีทาร์เรเทมาอากุดูอาเวมบีรอมส่วนไหนมั้ง ดูเดียวเช่นนั่นแหละคุยบ่ายาวมาตัวไหนมั้งดูสโลเลยบ่เช่นนั่นแหละเพียงตัวนั้นบ้านเราสุกุดูกันยี่หันดาทาร์ดูเราทาร์เรกุดูกันยี่หันดาเอ็นลูกตาเช่นนั่นแหละยาวเลยพิจารณาเมื่อส่วนอากุดูเลยเป็นวันลุยมาโมหูบ่กุดูลุยในเช่นนี้ชนะเมื่อส่วนในกุดูลุยได้ลุยมีอามาเป็นเอ็นลูกจีพิจารณาเลยบ่อากุงยูดีซาคุสัตย์ กันจะมาหรอกอคุสาบีคุสัดดามิวมโหเทวุเนาะกันกูยศวิยาเคลื่อนชาเร่เข้ามาที่บ้านมาจูบีเร่กันสิเร่นับว่าจะมาจูบีเมกันสิเร่หุ่นนับว่าดีเคลื่อนเดินเข้ามาจูบีเร่กันสิเร่ลูกกันกูไปโน่นไปนี่ทาร์ไปโน่นไปนี่ทาร์ดีด้วยจ้ะเช่นนี้จูบีเร่ลูกสาวมั้งสิมั้งสิดีด้วยจ้ะ กรรมนี่ยามาดูแล้วมันขันในดูเรื่องเลยมีอะไรสิล่ะสิล่ะคุณลูกคุณพี่จะมาหาดีด้วยจ้ะกางเกงยี่จูแล้วขามุมพี่จ้ะตัวนี้ยศวิยากรังอ่ะมันก้าวหน้าเรื่องสุมิลาเองเดี๋ยวข้ายอมเองก้าวหน้าเรื่องสุมิลาเองชนะไหมถ้าเราขอเลยเนาะตุขอปุญญาตาอุเสียวก้าวหน้าเรื่องสุมิลาลุชิก้าวเนี่ยคุณดูเรื่องสุมิลาลุชิชนะไหม ทุกข์ปะปะตาอุศยองสุยุทธ์เนี่ยมะก้อนเนี่ยสิ่งนี้สิ่งที่อะไรมะก้อนเนี่ยอากุดูรีมีอาลามะสุรุษีโนทุกข์ยาวเมื่อการสุราเอรุลูกเช่นใดนั่นจะคุณเนี่ยสองสายอะไรมีอยู่สิอากุบอกเลยกูเจนซาเดียจ้ะเอรุสองสายเดียมันลูกเอติกุเต็มเมสุรุษีกูเจนซาเดียเนี่ยเต็มนะ ยศวิยาวิลุดวารียะตุดะมาเอร่าหอดะเนาะวิลุดวารียะตุดะลูกคนเดียวพิเศษพ่อยากันกูยงดีพิเศษมียงดีพิเศษน้องบัวยงดีพิเศษมียงดีพิเศษมิเส้นอะไรมิ่งกูตุรวากาลาบีโรใช่เนี่ยเนี่ยเซเมตับเซเมสุยมิ่งใจลาไม่ใจผู้กูไม่ใจถ้าตุนยาเล่มลงเนี่ยลีสุเรศมาเป เอร่าเอติปเนาะพุทธเสอเอติปเอร่าเบียนสอบยาเย่กูเช่นเดียร์ทิ้งดินนี่ฮะกูเช่นสัตย์ยาเนี่ยทิ้งดินนั่นสิเนี่ยที่เรียนเรียนได้จ้ะกรรมนี้ยังมันเนี่ยทิ้งดินด้วยเอร่าเนี่ยดูรอลูกของพี่กูยาวสีเลยลูกที่เบียวมาพี่แต่ชาเรนเนี่ยเบียวเราไม่เข้าใจเนี่ยเอร่าเชื่อมาตาเรียจ้ะกังไงจูมาเบียว กางเกงยี่จูมาเบียวไปเนี่ยพยาใจเด็กไม่ใจฟูสุรานี่เนี่ยเบียวจ้าเลยก่อนเนาะคนอ่านลูกก็จะนั่งกันเฉยเฉยเลยไหมพยาก็จิตแข็งขันเลยไหมพยาชิมอะไรไหมสุรานยายามาก็บีบากาจุยเดอสาสาดีไปเนี่ยเอ็นอ่ะพยาจุยดาลูกเบียวรอมีอุจจิตุมิติอภัยอะไรจิตุมิติว่าสุพยาจุยดาลูกเบียวไรด้า อารมณ์ไม่เป็นอะไรเจตุเดียนจะมาหาดูพยาไปเจตุเดียนเจตุเดียนจะพยาไม่ใช่เอรุลูอดุยขอเรียนเลยโลกาจิมาใช่ถ้าตัวใจลอยอยู่ละก็จะเห็นก็ดุยก็เนาะอุตบอบจะเปล่าเพียรพยายามเพียรเพียรเส้นทางเส้นจมูกติดยึดที่อามันยังหัวชาบุยเรียกขมาเยสวาบยา สาเรปาเรสุเรปมาเลยลำส่งเนี่ยแต่เกิดเลดุยเนี่ยกูดีเนี่ยเนี่ยเส้นยันต้องได้เจียวไหมสาเรปาระมันยังเล่นมาไหมมายังเล่นมั้งมีบ่ายอยู่อะยงจีเจสุราเนี่ยเลยลำส่งเนี่ยมีบ่ายอยู่อะยงจีเจฮะก้าวหน้าชีวิตเนี่ยชีวิตมันก้าวหน้าเลยชีวิตกูเสียดมาเบียวร้าลุ สุดเลยลีซ่ายังไม่เสียดเสียดมาเยสกาสุราลีเนี่ยเลยลำส่งเนี่ยตุบย้อนได้ห้องมือกูบอกกูเส้นนั้นเส้นเนี่ยโอ้
เสียบอกเรื่องอะไรมาจากมาได้มันยังเล่นมันได้ปองมันยากุชาบุยเรื่องข้ามกาลมาตัวเดินดูโมกีตามุรีตัวเดินมาเยอะสบายเช็ดเสียเช่นเนี่ยมาตั้งเสียงกองนารุจังจูนิยุทธารุเสียงลาศีดารุซาเรมาปารารุมาไทยทารุทาริตคุมา ไม่เส้นอะไรเลยแล้วใครมาบอกผู้เส้นใจไม่รู้สุราเยอะสบายตาสู้เส้นลิลาเดอดีเนี่ยเด็กคุณพี่ป้าสีทำไมพี่เด็กถ้าลูดาร์เนี่ยเส้นดังอยู่มีเต็มไปหมดอย่างด้วยอดีตเนี่ยเยอะชิสมันถ้าจะว่าลูดาร์สุราลูกว่ายาวเลยไม่เส้นยังไม่ต้องได้เป็นเลยอ่ะอารมณ์เส้นยังต้องได้ป้าตาเย็นเนี่ยป้าเด็กปีรอดได้ไหม บาดาอีสุบิโรพิโอนี่จะเลยฮาริฮะแต่แกเสมาเขาละแต่ช่วยเจ้าบาดาดีอาสุระมวยกันบ่มวยเป็นกองบุสุบิโรเจ้าดีอะไรได้สิวิบันเนสุระอภิวตบวเนปิโอนุวายาเมื่อก่อนเนสิจันเนรมิปิโอนเนปิวตบวเนปิโอ อภิวตบวเนี่ยพิชตบวสัตว์ท้าวดาเลงค่อยชัดดีกว่าลูกมาวิบันยาบุลุมเดียวมีสับยาวิบันน่าจัดเลขขันบุตรหลวงพ่อรำหกพยาวเรดิอาริอาลุงวิบันสันเสริญยาวิบันสันเสียมาพิชเช่นนอกเจ้าเนี่ยจูนิยมอะไรลุงนิยมทำอะไรกันเจ้าจูมันนิยมฟูสุยมันยามหกขาดใจ แล้วการทารายเนี่ยมันยามาหูเจ้าเนี่ยจูหันยืนยันเนี่ยเช่นไหนเนี่ยเจ้าเสียแล้วมีสอบยาเนี่ยสมัติยาหรอเนี่ยลองกูจินตนาการกูจินตนาการเนี่ยเช็คคำวิโรกูจินตนาการเนี่ยอายามาเส้นสายดูสายกูชอบมั้งดูสายกูชอบมั้งแล้วกูเลยยังเนี่ยจูเนี่ยพี่กูสิเสด สวัสดีมิตรบ่าวนามบ่าวเมื่อสุดเป็นกุฏิยาวมิตรบ่าวนามบ่าวเข็มพาลวะเราเดินเราได้ด่าบารมีสุดมิตรเอ๋ยสัญญาเมกัตโทษะมูนียาเมื่อสุดเอรีมูนียาเย่เปียกสัญญาเมื่อสัญญาต้องได้เมื่อชาวยาเมื่อลีลาเมื่อต้องได้เมื่อมูนีราบลูจูสีเดบก็ว่ากูจีไรเช่นเนี่ยมาอมมุ่งพิลาดูสิเสียชนะอะไรไม่ชนะอะไรท้าเวชี เช่นเนี่ยมาอมมุ่งพิลาดูสิเสียชนะอะไรไม่ชนะอะไรท้าเวชีกูจีก็กูเส้นละมูเนสิปอลาดูสิกูเส้นนั่นแหละอีชันนั่นแหละปูรานั่นแหละเอร่าจีไรดูสิอ๋ออีชันมูพิชซีราเบอมมุ่งเดียสุราอีชันมูเอร่าท้อได้กูจำอยู่บีร์ อเมริกามีรารีอเฟริกามีรารียานาบิมามีรารีแล้วก็จีมาท้อได้กูจำคำวิโรยาสมุริจูลงตัวรารีทารีจีไรไม่สวยที่อเมริกาท้อได้เดียห์ดอร์สูราบาลาสัตว์ด้วยล่ะตาเส้นยิบิโรจีเรียกมาท้อได้เอพิกุด้วยล่ะท้อได้เอพิกุด้วยเรียกมามิตรายเอจูจีไรเด้อ ดูเนี่ยดูเข่งเงี้ยแม่ตู้โจลูลาเนี่ยสิ่งลีเนี่ยนี่เป็นสุรุษีเช่นนั้นเราเนี่ยมาเลยอีจันเนี่ยเดี๋ยวเนี่ยเดี๋ยวดูยิ่งพิมพ์ยาเนี่ยแต่เราอ่ะมาเสียยาดามสิวเส้นเราอ่ะอีจันไรด่าเช่นยิ่งเข่งเงี้ยแม่ไม่ใช่เลยแต่พอได้จีบว่าเราเลยยินยินเนี่ยดูเนี่ยกูเนี่ยอภิญญาไม่ได้ได้ดีสิ่งนี้เลย เพราะว่ามาอีจันนี่ถ้าไม่ได้จูถ้าได้ไม่ได้จูที่นั่งกูเสียงต้องได้ไหมจูสโลเลยเอร่าเบียร์ยาเวพี่กูเล่าดูกูเล่าบีสโลชินเบียร์เนี่ยจูเสียงต้องได้บีอ่ะเล่าจ้าเบียร์ยาเวพี่อภิกรรมอะไร อจูงอะไรเอริเสียงต้องนั่นในเนี่ยเป็นยาสว่างอ่างกู
ยศพยาเอ๋สมาริกาอาบีราเป็นผิดเลยยามเมลเลขามุมอบูยศพยาฮอร์เรดิอาริฮะเส้นยันต้องได้ปีรอมาเลขายามาผิดเลยเส้นยันต้องได้ปีมาเลขานาโกยศพยากะอาบีเรตบวจาร์เก่งดีตกดูวิมานตะกาตกดูสระยศพยาตู้กู วิบันจิบุตู้ต้องได้พบจูบีสัญญ์ต้องได้พบเพิกก่อนได้ต้องได้แบบนี้ยานิโอเพื่อมวยเล่นเล่นฮอร์เพื่อบาดายของสองกามะงาโกมินุใจดูวิบันโลกมาเปลี่ยนเช้างาเปลี่ยนได้ดายโลกอาสมาได้ดายนิสุราดีเนาะเราสนใจเรา งานเลิกตะลุมันเลิกเนี่ยงานเบี้ยวตะลุนี่สวาพิจารณ์ผมมาพิมพ์มาทำมาไว้ได้ช่วยสิได้ตามพันธุ์เนี่ยเฟียเยจัยเลยตู้ตาเยต้าเลยยังต้องมาเลือกเลือกเด็กขาจรอ่ะงานก็ต้องได้มาพิจารณ์ไปเป็นลุ่นนี่เลยเมียมาต้องเนี่ยงานต้องถ้าใครสั่งสิเฟียตู้ก็ต้องได้มาพิจารณ์นี่ด้วยเป็นไม่จ้าเราหัวตู้เราต้องเนี่ยตู้ตาเราอะไรเป็นจ้ามาสู้เลยตัว ไอ้ลูกหนูมีเรื่องสิเดเส้นนั้นจีโน่เส้นนั้นจีเดี๋ยวรู้ยาได้เลือกชนะเลือกสุดแล้วเช่นไหนมาบ้างไอ้ลูกของเราเบียร์อะไรเลยคุกขึ้นมาบ่อนะตัวเจ้าเสียก่อนเนี่ยสกัดอะไรเบียร์เนาะเดี๋ยวรู้ยาได้เลือกเชียร์เลือกสุดอเมริกามาเจ็บยันตัวเลยเลือกเชียร์น่าสุดมาเกาหลีเรียบยาเลย ลูกชนะลูกรู้แบบเพี้ยมเลยลูกเต้นหน้ามาลูกออกมาปอลูกก็ลูกเรียกลูกชนะเย่ลูกเต้นหน้าเย่ลูกนี่อะไรเอ๋ข้าชาติบุลูอะไรบ่กูลูกนี่อะไรลูกดีลูกชนะเอ๋ลูกละลูกเต้นเอ๋ลูกละลูกเต้นเอ๋ลูกสุดจีนเอ๋ลูกชนะเขาชิมาเขาเออพากูอุซาบีอะไรลูกก็มาลูกตัวมีคุยจีไรกูลูกนี่อะไรเอ๋ ลูกเต้นเนี่ยลูกเต้นเนี่ยสระจูบชิดทุ่มเหรอเนาะไอ้ตัวมิวเรามาจีไรไม่ใช่ลูกนี่อะไรลูกจะคู่กับมาเส้นยันต้องได้ยังมางาลูกเช่นเนี่ยลูกละงาลูกเต้นเนี่ยลูกละสุดเลยสิลูกเต้นเราอุจจาระไม่ลูกเช่นเราอุจจาระมีอาหูว่าจะรู้สิจูบชิดทุ่มว่าลูกเต้นมาจูบชิดทุ่มเหรอ ไอ้ยังมาเรื่องลูกเสียงต้องได้พูดยาเนื้อสับยาเอ๋สมาริกาแล้วเนื้อท่าทางแบบนี้เอ็มดามาลุลละเดมดามาปุ่นเล่นเนี่ยลูกเดียวเอ๋กูเชนเดียวที่ได้สอบสอบอีสุยอามาการติมีเอาจูซาอัตโตนี่เป็นยาบุสวาเลยมันติมะนี่เป็นเนี่ยตั้งนี่เบบีโดดูเรีย ในบ้านยาชนเนี่ยดูแต่เปล่าเนาะแต่แกขอตัวเองดูมาไล่มาบอกนี่เปล่าเองเสพชาได้หรือยังอยากให้น้องยาชีเนาะเองเสพชาบุกูรู้เสพชาดีรู้เสพชาน้องสงจารอ้าวว่าเสพชาได้ดนเลยน้องมาเป็นอาเซนเอาไม่ผิดน้องสงจารอกูก็อะไรอะไรรู้ผิดตัวเนาะเออเราอยากให้ได้ยา ก็บอกมาไม่ได้มาเยี่ยมจีเดียวเราเยี่ยมสอบยาเอ๋บุตรเอเตห์ฮะกรรมนิยามตัวเดียวชิคันเน่นั่นคือว่ากุญแจสัตว์สิกุชิคันกุญแจสัตว์เดียวชิคันกุญแจสัตว์เดียวเนี่ยชิคันบีโร่ยากาเดงอุสมชัยมาหมาในมุปโปดาวอัตุปนัยกาลุขอร์เอราวขอร์เนี่ยสอบยาเดชุนี้ ทีนี้มาคนนั้นเดี๋ยวเว้ยเฟ้ยมาหยุดอะไรกันฮะเยอะทีเดียวโลกาฮิดายะตัดดาโลกาเยอะจูสีปะเขาอยู่ชั้นอะไรอยู่ยาสีไหนหมดเลยยาสับยาทีนี้มาทีเบก็มาบุลูเลยสุดท้ายเดี๋ยวเมื่อโลกาจูสีว่าด้วยมาลัวเลย Lichin, Lichin, Sonoya, Eri Lodi, Dwejang.
ก่อนนี้เวดีลิจิอะไรเข้ามาตุเปมันเสียเอร่ากูเทเวก่อนเด็กข้าจะรู้เสียเนี่ยสอบยาหาตรวจวารีด้วยตรวจวารีกูด้วยเสียดูกับขังยาเรนดูสุดเทเวมหัพุไอเทเวอยู่มาตุเสียดูกับขนาดเนี่ยตรวจวารีกองซ้ำละกองซ้ำกองซ้ำ มินุอัดด้วยงาโกรมยะตักขันเมลุสุเวนมังมลาตัวตุตีมาเวลีตุตักขันนั่นเองจะเนื้อหรือกองซาบมลากองซาไหนมั้งเอ็ดกูรู้สิละวะลุงงาเอาตัวเมย์ตัวเมย์มินุรู้เอางาตีขันไรเมื่อสุดทารับเสร็จเอ็ดเราก็รับเสร็จเนาะเอ็ดเราก็รับเสร็จอะกูมีสับยาหอดอะไรเทมีตรวจวารี แกเดโม่ด้วยนี่สอบยาเนี่ยนักขันเนี่ยสิเป็นมันเสียงมือยาวเลยดูข้ามโยงยาวเด็กปอนเนาะคือเรื่องเล็กชิมยันลงอาจจะส่งเลยนั่งลงเสียงว่ากรมยาอีเป็นมันยันดูกระโดดยาวเดียสิตรวจวารีด้วยดูข้าขันเนี่ยสิที่เป็นไม่ยาวผู้ตรวจวารีกูแกเดียนลงอดีตยันยาเชนเลย ไอ้เรื่องนี้ยาวด้วยลุลูกอะไรครับเป็นมันเสียงเอริลงงาจุดตาเลนทุกข์ขันนับเสร็จที่รู้สูรุ่นเนาะอันนั้นว่าสิแต่เช้าวันนี้มาพิจารณาดูงาโกรมยังก็ทุกข์ขันเลยไหมจันทร์ตรวจวารีกองซาตัวเลยไหมที่เดวิดมีมหัพุเนี่ยสามีฮะตัวยังจุดทุกข์ขันมีจริงอะไรเนี่ยเกิดยังมีมหัพุที่รู้สูรุ่นมหัพุ เออตรวจวารีกูเกณฑ์ในเนี่ยจีเชียบุลิจิยาภาริลิจินารูดานานเนลิจินเนตีลานเนลิจินเนอ๋อเนคขามานเนลิจินเนขันดีเนลิจินเนปิญญาเนลิจินเนวิริยาเนลิจินเนสุเรลิจิมูริภารวิเสวาพิจินเนสิจัยยาริลิจินไอ้ลูลิจินยาริคามา จีเจตุกายเอาเลยเอรีจีเจตุกายเอาได้ฮะปุ๊ดด้วยขนาดรองนู้นสิปุ๊ดด้วยมาโมหูเนาะปุ๊ดด้วยมาโมหูแต่ระหว่างที่คนลุ่มยังอ่อนลุ่มไปไหนเนี่ยอดีตเนี่ยด้วยลูกเบี้ยวมาพี่เด็กแต่ช่วงที่เบี้ยเก่าจะลุ่มมาได้สิเด็กเนาะเนี่ยสบายใจสาบีเรื่องมาเลยดีเด็กเบี้ยอยู่เส้นทางเรื่องนี้สิ อันนี้ที่เป็นมิวสิวัมตุ้มยาด้วยงาขันเนื้อส่วนมิวเอพิอาดรวารีกูเชื่อชั่วโมงลุลูเด็กขามาเป็นมันเสียเลยจ้ะมันเอร่าดรวารีด้วยขันน้ำมหัพุลุลูเด็กด้วยมาเป็นมันเสียมิวยาวเด่นที่ที่เป็นมิวสิวัมพี่เด็กเอร่ายาสับยาฮะกรุณาหนีรานาตาเบบี พุทธคุณาลุสุจาริสาบิจังอันนี้มาลุสุริยศวิญญาณยี่ชนีอาลุหะกรุณาบ่มาชิกันเนลุสุระพาวเปียวระเลยสิตรวารีฮะอุไรจันนาไรจัดดีไรจัดเบบว่ามาตีเมียรำสิวอาลุหะบัวกิจิมาไม่ตีเนี่ยเนี่ยบัวกิจิมาชาวลันบีโรตรงตัวเดบุเนี่ย ตัวเราแต่งงานบ้างเลยจะเนี่ยบุญมาถ้าอย่างไรเอาอย่างไรเนี่ยเสียดูกับมิวสุขข้างด้านนี้จ้าตัวเราอยู่ที่ไหนเด็กนะสาบยาใส่เทมาที่ลูรีที่ดูข้าลูกองอาเป็นลูกหามเลยสุดเลยอดุยสิเอรีอดุยหากรุณาลูกขอเอรีอดุยกูเชคันไลปีเด็กข้ามาที่อดุยกูเชคันมีร ทุกชาติตั้งอยู่ด้านยานอยู่ยาวมาลัวมาเลยปารมีพิยาเอริปารมีพิเรขามาเสียนรู้ขยับตัวสโลเรปอนะเอร่ากูเทเบกูตรวารีด้วยตัวข้าขันเนลุทิลุมสัวทิลุสโลเชนดาเทเบเลมชิวอ่ะเทเบมชิวกรุณาโอเชคันบีโรลุลุเดลุลุเชนยองเป็นมันเสียเร เนาะเอ้อะไรลู
ยศพี่อาเย่เดียร์รอดีฮะที่ดิฉันจะวิบันสันสิบปีแล้วดูเดียวดูรอดูกองพิพุกูเจนเดียร์กองหมู่มูสุรินิยามะกามานิยามะโอเชคามิบิโอรุยาเร่กูเจนดาเดียร์โอเชคามิโรบิโอรุยาเร่ดาบูระบดาเชคันนักคู่เวไอเทมเอ่ยบูระบดาพิพุก อาเจี๊ยชีจงตะคู่เรื่องอยู่ยี่ปีอาบาสิบาปีอาบาโกบุรุษบัตรนุขอยามเลยบุรุษบัตรพิพุอธิกาเชกับบาโรสิการกันยี่จูเนี่ยเป็นมุมมิชิเวนเล็กขันเชมการกันยี่จูเนี่ยเป็นเรื่องส่วนบุรุษบัตรมันพิพุอะไรบุรุษบัตรเนี่ยอธิกาเชกับกามาตกาดาตามาได้ที่เว็บเชตเดบ การนี้ด่าเลยก็ลูกทับเสียดีไปจังกูเนี่ยตัดสายเนี่ยก็ลูกทับกูยามเอ๋สุดที่เอ็มยิ้มมาหาบุรุษวันนั้นพิบูรณ์ด้วยเชื่อพระเจ้าด่าอุบิวาระร้องนู้นสุดเนี่ยสบายก็วินิจฉัยข้าบุตรมาเสียหนี้กูสมาด่าเลยอุริจะคุ้มสิเนี่ยพระราชา ประบายพิเศษพระราชาอินยาได้ที่ยาปกุฎูฮะทรูอินยาได้ที่ยาพระดามาพงศ์ยี่ฮันวลานะบอกตีดาอังเบียวมาสิไอ้พงศ์ยี่วันจีเนี่ยพระดากูเบียวลาวีสุรุษีเนี่ยสับยาลีลาสองขันเช็ดเช่นยังขันเป็นเบียวเช็ดเช่นเว้นเว้นมาเบียวยังขันมาเบียวลีลาสองจีดาวขัน ไอ้ลีลาสังชีบีโรมาตัวเอเซชนาเรจูบังอาทอมูเรเซตัดเดคไคมาราอุดิวิสโรมาพระราชาญาณอบเชคันยูเรสีเรปมดูรู้สูรเอร่าวอินยาเดทียาปริวัตาลุสโรเรตัวเดียวมีสัพยาอริสกังโกชามาทานอเลเวแต่ชอบกุรีโรชัชเชมะคุณบิวไลเดคุณบิวไลเดชีเร เลล่าสงสัยเนี่ยมันรู้เช่นคนอยู่ไปเอริเช่นคนอยู่ไปเนี่ยปกุฎิฮะแต่แกก็ใส่อาทิตย์ตามไปหรอเนี่ยสับยาบอกมาจีนูเลซาร์เนี่ยปกุฎิพี่เด้แล้วเด็กฮะเนี่ยสับยาไม่ใช่เด็กไหมเสียดีริกามาวารีเสียดีริกันเดียกูเล็กขันไปหรอกันเดียกูหอบอยู่เลยกันเดียกูยงจีเลยกันสุราลุลุยาร์เนี่ยกูต้องการเอาตัวกันสี่เดือนลูกยงจีเลยเสียดีริลาลุเชนเช่นเดียกันอุปิ ชงชีเดียดีลาลุเชนเช่นเดียกันอุปิพระเจ้าเลยลุเชนกามาวารีมั้งเอริกามาวารีพิพูฮะพระบัณฑิตพิพูด้วยเชิงการจังดูคุเป้กันกันยี่จูเนียนเปราโกกันยี่จูเนียนเปราโกดูเสียเสวะเนี่ยอะไรจะอาบยาบาระไม่ใช่ได้ที่สุดไม่ใช่ได้ที่อะไรกันยี่จูเนียนเปราไม่ใช่ได้ที่อะไรดูเสีย เอ้าดูเสียเนาะคนต่างกันได้ที่ไหนบ้างเนี่ยไม่ใช่มั้งยิ่งได้มาห้องเนี่ยต่างกันได้ที่รู้อันใดได้ที่ได้เนี่ยไม่ใช่มั้งเนาะการยิ่งจูเนียนเปรอะไรเด็ดไม่ใช่ได้ที่ฮะเชื่อกันเออสูสูไม่ใช่ได้ที่ไหนอันนี้มันเนียนเปรอะต้องมีอยู่สิเนี่ยอากรียาได้ที่สุดละการยาวเนียนเปรอะ นาทีการเดทีสุดการยังจูดียังวันยังเบลอไอ้ดูการเดทีสุดนั่นมีลงวันยังเบลอจะเอาเนี่ยจูการเนี่ยจูที่นักคู่ที่คู่ยังเบลอจะน่าเลยยังเบลอยาวเด้อเด้อไอ้ดูการเดทีอากรียาเดทีนาทีการเดทีไอ้ดิไม่ใช่เดทีต้องมีลักษณะจันทร์ต้องมีหรอไอ้ดิไม่ใช่เดทีผมไม่สนเลยเนี่ยยังไม่ใช่ผิดหรือไม่ยาวโบราณว่ามันผิดพูดเลยเปล่า แต่ในกรณีเราสู้ๆอะไรไม่ใช่ไม่ผิดเออแล้วยศพี่อาเย่ชี้กันอดีตเมียงะกรรมตระกัดตามมาได้ที่ชีวิตส่วนถ้าบุรุษบัณฑิตชนนี้เดียร์รู้รู้ยุ่งเปล่ามาผิดกันกันยิ่งจะยุ่งจีรักษาไหมกันกันยิ่งจะยุ่งจีรักษาไม่รู้ แต่การเดทีลูกสุดเลยอันใดเดทีสีดาหรอผู้รู้เส้นมันเป็นยังสีนิมาเว้ตอนเดบันเป็นมาด่าเป็นเช่าด่าว
ตัวนั้นแอคทีฟิตใช่ไหมนี่วูสโลชันเนาะจะมีบ่ตัวเส้นตรงนี้สิได้ไหมอนุเดียอันนี้เนี่ยเราไม่เก่งอย่างนู้นแต่การเดทที่ยังเนี่ยเราเนี่ยมาอนุเดียจะนี่เนี่ยสี่นี่เป็นไม่รู้เป็นไม่จ้าวดีประกาศจะมาดูสิโอ้โหจะมาลองเช็ดตัวอะไรดีแต่การเดทที่ดังนั้นเนี่ยจะมาลองเช็ดดี ถ้าเลยแอคทีฟิตไม่ใช่เด็กเชื่อกูเปล่าแอคทีฟิตเพียงเนาะไม่ใช่เด็กที่อ่ะก้าวหนูไปแล้วเราไม่เข้าสี่เนี่ยส่วนตัวเกษตรยังว่าสี่เนี่ยได้ไม่รู้ว่าได้เช่นเนี่ยยี่จีเนี่ยไปไม่ถือรู้สูรู้ดีรู้สูรู้เลยยังว่าสี่รู้ตียังมาไม่เข้าสี่เนี่ยย้อนกลับแต่ก่อนเนี่ยไม่พิวดีวุ้ยส่วนสี่เนาะทุกทีเว้ยแต่การเดทที่ตั้งนั้นเนี่ยแต่การเดทที่สี่นี่เนี่ย แต่เมื่อถ้าจวดต้องเจ้ามือไม่ใช่บุกเขาเนี่ยเราดีกว่าเราดีเลยไอ้เขาเนี่ยเราก็จะมีบีตัวพี่มาเล็บเช่นไหนเนี่ยเราดีเนี่ยนั่นเล็บเช่นไหนเนี่ยรูเล็บเช่นไหนเขาอยู่ชั้นไหนอยู่ยานไหนเนี่ยดูสูรแต่เจ้ามือพัฒนาจารีเลยนักเยาว์ทารีสิแต่ยังบันทีเราเดี๋ยวมานัดดีเดียร์เลยไปตัวพัฒนาจารีนัดดีสิ แม้กระทั่งคนเราโกงเงินนั่นสิสิ่งที่เกิดขึ้นกับเราโกงเงินนั่นสิอารมณ์เราพยายามโกงเงินเราไม่เข้าลูเรียลูเว้นนั่นเดี๋ยวมาเลยพยายามยุ่งจีเรนนั่นดีสิ่งนั้นไอ้รู้ด่าดีลูเรียเชื่อกันตัวนี้อันนี้เว้ยแต่ใช่หรือไม่ใช่หรือเปล่าแต่พวกเรามาด่านี่เนี่ยเชื่อกันตัวนี้อะไรก็ดีลู ที่สี่น่าเลวลุอะไรอาชีพงานอาชีพเป็นลูกเป็นลูกสิวายลูเองเลยเว้สิวายเนี่ยประเด็จเอติกสวาสิละวันนั้นลูกเองเลยวันนั้นเนี่ยประเด็จเอติกสวาสิละซาซาอย่ามาคุชินเดียมาเปียบยาวุเอ็มดามาเจชีเดคุชินเดียวเทนิสโซชอมเอริคุชินเดียวเทนิสโซชอปีเด ปีโลเชนอ่ะผมว่ามาดูเดียดูเดียวจะเอาหนี้เพิ่มละที่เรื่องเสียเงินลูกยศวิญญาณเป็นล้านลูกโลกมาที่ในวันที่เอาเยาว์ชนเนี่ยเสียเงินเนี่ยตีเรื่องนี้สุดท้ายจะเอาวิปัสสนาเดียร์อัดท้องยศวิญญาณเป็นลูกหัวแรงวิปัสสนาเดียร์แบบเช่นเดียร์จันนารีก็พยายามมาเป็นเลยเวทีชาติ ตัวเขาเนี่ยหัวใจเปลี่ยวใจเลยแต่จะบอกพยายามมาเปลี่ยนเองอ่ะสัญญาเลยจะตีจีริสิเลยเอ้อแต่ไม่ท้าที่เอาแต่หน้าที่เราภาวนามาแต่ไม่ท้าภาวนาที่เอาพยายามมาเปลี่ยนเลยโลกาจิมาที่นี้เสนอเดียบยกเว้นไม่ตัวบุยกเว้นวิโรตัวเราวิปัสสนาเช่นเสนอคุเบ้เอริวิปัสสนาเช่นเสนอโรยศวิญญาณเปลี่ยนอะไรเข้ามา เปลี่ยนนิพพอทุกทับเสร็จเอาไปเลยรู้สึกตัววาสุเรตัววาหาเจ้าปีรู้ตรงเนี้ยตัววาดูเรื่องเช่นนี้เลยอาจจะเนี่ยตัววาสุเรหาไม่ใช่วุสุรากุมีโมหะเจ้าวิปัสสนาเนี่ยชื่อเนี่ยไหนมาละตรงเนี้ยตัววาสุรากุนั่นตัววาสุรากุมีไหนนับเสร็จเอร่ามันมีโน้ตเช่นนี้ในบางอุเบกุ กิเลสตาเรกงเสียงเปรียชานัยบูสุเรเสียมยาวดอกเนาะแต่จะมูวิปัสสนาเลิกจะหายศวิญญาป่วยเนี่ยยศวิญญาป่วยมาตียาเรจินยาญาติวิปัสสนาจินยาญาแบบเช่นเดียววิปัสสนาโอ้อาจจะเชื่อเพียงไม่กู้ดูสระอุยามะไม่กู้ดูกับกิเลสตาเรกูเพียชามะเอริยามะในบางกูมีในเนี่ยในบางกูมีมอบอยู่ในเนี่ยสุเรถ้าบูรณาวัตารุเย่แล้วส่งปัญญาสิ เป็นภาษาเวมาวิปัสสนาเนี่ยในบางเวนามิวมิชิวยศวิญญาเยสุมาตาตนามาตาดีวิปัสสนาเจนเซนสิเรลุปรินิพพานสังฆานิบาลยศวิญญาโกเรหอดอะไรสิเนาะยศวิญญาโกเรหอดอะไรไอ้รู้มาเทียมยัดดูเย่มาเดียสกามยาสุราวิปัสสนาเจนเซงกูเจนบีรู้ทุกชาเรติญญะกูยาสิตัวเราทีนี้ มาเทียบยัดไว้สูงไม่มาเดียสกาลีกูน่าท้องเชีย
เอริมาเทียนเนี่ยเปล่าเลยสักอะไรอ่ะที่มาเทียนเนี่ยก็ที่มุดดามาเทียนลูกคนตัวดาวที่มีว่ามีกองดาวว่าอะไรวิตาดราบวงเวลาเลยเวลาวิจารมาจันทร์วิโรยานับเสร็จตัวยานับเสร็จไปเลยเปล่าเลยสักอะไรอ่ะมาดาวอย่างก้อนเลยพอเปล่าเราสอ กายทุกข์ทุกข์ละกรุณาหิยะมานิมิหิยะมานามิสิวิติตริราทุกข์เกิดจากกุโดตมนาทุกข์ตาตาสนามาเลยไหมยามว่ายาวนี่ไหมปอบวยโยนี่เรื่องปกุริฮัสิเดพยานเลทกาลสิระเมรัสิเอริมาปอบวยโยนี่ นี่เรื่องปกติอุจิบิโรตัวที่มาเดียสกาตัดีเบสกาเบียวราเว็บเสร็จแล้วกายทุกทุ่งละกรุเดที่สโลนี่เดี๋ยวเป็นกับบารุสกายสุระกุยขันนักกูทุกทุ่งละสุระกุยขันนักกูฮะสุริกามยาเรทุกทุ่งเนติดันทุกทุ่งละสุ อสูรีจีเวคันนาโกเรฮะก้าวสุระชาจันเตนสีท่าจารึกว่ามิชิวเดชาจีเป็นสุดดูเย่ยกคันนาโกะอสูรีเอร้ออสูรีเนี่ยล้วนชงท่าเรคันนาโกจิโกเลี้ยบิวเดกรุสะเอร้อทว่าวัดยาวเดชาเซนาจิลูรีฮานเนซิมพากูกิยุสัยเนจาดเลยกูยอดูยอพากูกุสุปสัยเนจาดเลย อสูรีสุปยุนีเนี่ยขณะกุจิโกเป็นคิวไซเนชาร์ฮะโฮโมสินาจิติจักเอาการยาดูทงละกรุณาอสูรีสิ่งนี้เนี่ยขณะกุจิโกตาเลยครูไซปีโรนี่เด็กปกูเด็กขณะกุจิอาบายังโซยาโยขณะกุจิอาบอยันตามันด้วยจิไล ตอนนี้วิจิตรนี่โอลาระตัวสวามุ่งตอนนี้วิจิตรนี่โอลาเร่กูว่าเราเคยเปลี่ยนเปลี่ยนอายุก็จะพิเศษโอลาเนาะโอลาเลยตัวบีก็เลยรัสเตย์ซาเจรีเรนโลโอโลโลดิโลโลไปยืดด้วยไปยืดสู้สวยชกหูดาวโตพาลูกลงมาเมียก็ว่าสวยผิวเย็นเนี่ยเส้นเนี่ยสวย แล้วขณะกูยี่ห้าเปลี่ยนเปลี่ยนเนี่ยเปลี่ยนนี่ได้มาแล้วคิดถึงขณะนี้เราหดยาวยาวสิเปลี่ยนเปลี่ยนเปลี่ยนนี่ได้ขณะกูไปไม่ได้เดียวสบายสุดละกลิบเอาสารีก็สาบิโรขณะกูยี่ห้าเปลี่ยนบางเรื่องจีไรลุสิอาดาบชูเร่เจ้าเดินเนี่ยสิเร่ยูชอเร่ลาเร่ลุบโยชาตัวเดียว เบี้ยแม่ก็ยี่คนนี้คว้าไปแล้วอดเวนเอาเท่าไรไม่สวยอารมณ์ดูจีดอ่ะเช่นนี้จะคุ้มอดเวนงูจีไรไม่สวยดูจีเด้เช่นนี้จะคุ้มเช่นเท่าไรมาที่อูรีอเดรีทารีฮาอารมณ์ดูจีเด้เช่นนี้จะคุ้มอันนั้นเด็กอะไรอารมณ์ดูจีเด้อาเบี้ยมังอะไรจีงกูเล่นอะไรอันนั้นทวดนี่ใช่ เราเขาเดียวเฉยไม่ใช่เนี่ยนั่นเลยนะไม่เด็กนั่นด้วยเอร์กายตัวทุ่งลากรุณาสักเอร์เอาเปล่าขณะกูมากูบอกตัวเราหาลูกคนเอรีเอาบ่ดีกับทัศน์มีอาหารแต่กูมาเปลี่ยนเนื้อเทวีเต็งท่าเสียไม่ใช่เต็งท่าจีวาละกูเบี้ยหามาเต็งท่าลูกยาเรียดกูอารมณ์ ช่วงที่อะไรชีวิตเสร็จถ้าเส้นอะไรอะไรเส้นอะไรหาแต่ยาลุติบีมันดีจ้าอะไรเส้นอะไรเส้นอะไรเลยสิพากูตรวจตาพากูเผชิญอะไรโน้ตสิไอ้ไอ้วาลีสวนท่าเลยเนาะ beauty is skin deep สัวป่วยอะไรแบบ beauty อะไรกูตรวจกูเส้นอะไรจีไรเลยสิ ugly สารลำอะไรจ้านั่นสบายจีใครน่ะอะไร ragasidhi tanari
ชุนเนี่ยโน้ชินเอรันเนี่ยจีเนี่ยดูโอ้ดำแม่แม่สูรุชินเอรันเนี่ยจีบีโร่ชุนเนี่ยมาหัวยิบยัดตานาเด็บดิปิศาจสาวกมาตัวดาร์เรสูรุชินอันนี้สัตว์บ่หูจีปิศาจสาวสุรานามดงเนี่ยปิศาจดอมาเวงาเลตีดอนนายเนี่ยปิศาจดอนเลี้ยวดอนนายเนี่ยเอรันตรงนี้นัดตรงเมื่อสุรีน้ำยองวันดูเรสัยดิแต่ช่วงนี้วัวกลิ้งเลยมวยเยว เยรนาบิซิลีเลยวันนี้ก็เรื่องชิมาทัวร์เลยจันนี้ใช่ไหมมัวมัวมัววิเย่มัววิเช่มัววูฟูอู้ท่าเรื่องข้อระบบเนาะสู้ท่าเรื่องอู้ท่าจ้าเอรุท่าเรื่องชิจ้าน้ำยอดอะไรที่มีอาการจีรัดออกมาที่มีใจผู้ชายมีอยู่ที่สุดเอรามีอยู่ที่นี่มีสัตว์ยาฮอร์เร่วิปัสสนาชิมิ่งต้องได้เช่นนี้ต้องได้อะไรไม่สวยเอรารีวิวโชชาตัวลุยา เลดวิยอดจากตัวมันตีชาเลยบ่เส้นอาจิไลก็เลยกูเลยอดเวงหัวนายจิไลลูกศิษย์มาตีริสยาเรตุมยากูเลยเวอดเวงนายจิไลมาตีริสยาเรตุ้ยเลยเวเอร่ากูตุ้ยเชียอาบเชียกูเย่ตัวดาร์เรสิดิวชูนิพิโรยาเรตุสุรดาฮาเตียเจนยังไม่พิจิตรบ่ตุ้ยปีแต่อันนู้นเดี๋ยวมันโอ้กันเลิกไปเลย เอ้เส้นหน้าบุลูเอริลูมเส้นซ่าเร่บุกุริกูกายะโตทงลากรูลูคอร์เรติมาเส้นหน้าบุลูลาเร่อลาบเยเม่เต็นเดเรลูเทนเน่อนาเดดิชิพอมไลเร่มวยใจเน่พอมไลเช่มวยจะเป็นเรื่องกงยังกงตัวเวจิสบิดอะไรอันนั้นยาวใจมวยใจเน่นั่นเอ้าขณะว่ามวยเราหมกฟูเช่มวยอ่ะมวย เอริลูลูกตัวกูเลี้ยงไล่ถ้าบอกมาเนาะช่วงเสียก้าวหน้ากูช่วงเสียมาก้าวหลบไล่เดี๋ยวสักเลี้ยงไล่ถ้าเนาะเอริลูเลี้ยงลีลีซาไล่เดียกาเจอขณะกูเส้นบีออกมาคือยุสัยนี่เด็กปกูกายะทุ่งทุ่งละครูโลไม่ได้ไม่ได้ยงโซเอพี่เด็กขณะกูจีบออกมาเวอเลี้ยงสัยนี่เด็กเลี้ยบอยู่นี่เด็กปกู อ๋อดีไปที่มีอะไรก็อะไรลบอยู่แล้วเนาะอะไรลูกเลี้ยบอยู่นี่เด็กปกูหาเลยเลี้ยบอยู่ปีรอลูกหลอกกันเช่นนี้กูจีไม่สนเฮียมันนั้นมีชีวิตดีลูกเด็กสุราเชื่อหลอกอะไรก็ทั่วเลยนี่ไม่ใช่สักการ์ดสักการ์ดวีดสักการ์ดสักการ์ดวีดสักการ์ดตัวตัวย้อนเหรอเลย ที่เว้ยมูดเวตัวนี้ครับเชื่อดูเรียลเลยชิดแล้วเนี่ยแต่ละแต่ละเนี่ยแต่ละตีวตัวนี้ครับเชื่อเอร่ากูพิจารณาชีวิตดีลูเรียแต่หาเฮียนเฮียมันมันนำมีแต่นี่จะชาดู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 แลเสกันชิมิวดูยิ่งชิวยัดแต่งดูดูที่มีเมียพิจารณาสักฮะเสกันฮะชีก็ได้เนี่ยพ่อหน้าคุ้ยเชื่อใช่ไหม แต่เชื่ออะไรจ้าเนี่ยเสกันตัวตัวไปชีเดียตัวตัวไปเนาะอะไรรู้ไหมรู้ดีฮะเลยที่กันนี่กงด้วยเนี่ยเพียงอาจจะที่เดียตัวตัวไปยังกันเนาะแต่เดียร์นี่ยังไม่สรุปสิ่งที่ยอดตัวไปที่ยอดสิ่งเสนียังไม่สรุปสิ่งที่ยอดตัวไปอะไรยอดนะนี่นะฮะดูมิชิวยอดไปสิเอรีเอยอดสิเราตรีมันทาว ตัวนี้เด็ดเช่นกวางมาหูย้อนเองแต่เนบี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 ย้อนละเอร่าบอกว่าสิวิตีลุยเอเดฮะเฮียมันนั่นบีแต่นี่เดชะย้อนมาหน้าเรื่องเช่นนี้มาเรื่องเอรีเช่นนี้มาดูบาลูนี่รู้สึกกายะทุ่งทุ่งละครูโน่ช่วงเช้าเขาเนี่ยขณะกูอยู่รับเย็นนี่ละเรื่องเนาะ มันได้ไม่ได้ยังสวยก็เนี่ยขณะกูอยู่รับเย็นบีโร่อะไรเนี่ยท้าบีเล่าเนี่ยได้เลยเอ้ยเราลบบีโร่นั่นจะเช็คกับอารมณ์สุนัขสิตรีระตุขะเกิดจากตาตรีระตุขะสิเนี่ยวุฒิมุกเวนิยมเชพุชันนาบุกอมพอดีบอบเชพุนี่ละขณะกูเย่ตัดตาหมู่ชาจามบีโร่ ขณะกูเห็นฉันน่ะมูเล่บอกมาแม่โม่เนี่ย
Wow, Sami. Wow, Amen. Eleare, Yada, Saleare, Yada. Eddie, Yada, Lady Boma, Memo, Vido. Pio, Pio, Nime, Pio, Pio, Sami, Pio, Pio, Amen. Amen, Pio, is it down? Edelu, Tarira, Duca, Sore. Kokana, Goye, Chanda Boma, Dametamo. นี่นี่เดปุคคุหาเดกูโดตะบะนะทุกขะดาตะแกกูยามวะมายะเนเนตันติทุกขะสุเรตะแกอัญญ์ดะศีเนเนะนะลงเนี่ยกินิตาริกงตั้วลุเพราะมาใส่บ่ปูเดอัญญ์ดะမျိုးเพราะยามารุเนอะไรบัวไม่หาวุลุตัวยานฉินเนตะติเปเรตะบอเวดาเนาะไอ้สึกาเปีย ดามสีวิเดลุเตติเฮยมานะมิตะนิตะชาซ้อยุเปียปยานิสินคามากายะดุฑฑงละกรุณโณมะติมะเตยวนสะบวยผิดนี่เดขันธะโกจี้บ่มาอะเลปิ่บปี้ดอนี่เดตะรีระทุกขะตะขันธะโกเยฉันตะหมู่อ่อมาเขฏฐะตะตะเมตะโม ဖြစ်နေတော့ပုဂ္ဂိုလ်အဖို့တမနာဒုက္ခတာကိလေသာတွေငြိမ်းအောင်လုပ်ပြီးတော့ရရှိလာတဲ့မချမ်းသာဖို့ချမ်းသာနိဗ္ဗာန်ချမ်းသာဆိုတာကုတော်ပဲမှာရနိုင်ပါမလဲ။ကိုယ်တည်းအဲ့ပဲမရောက်ဘူးလို့ဆိုလို့တယ်ပေါ့နော်။ဒါလူတိုင်းလူတိုင်းဆင်ញံသုံးသပ်ရမယ်။အမတရားစကားလေးပဲဖြစ်တယ်။ငါဟာ กายะทุฏฐงละกรุผิดนี่ดล่ะตริระกิตริระทุกขะกิฏฐะขันธะโกยะฉันตะมุบ่มาเมม้อนี่ดูผิดนี่ดล่ะสว่าเลยจิปิ๊ดโกกูเตยะยะอ๋อสิญญ์ท้องตับปิ๊ดทีเดฉันตะเดฉันตะอุปัตตมะทุกขะกิริตาริญิ้งตั้วลุฉันตะเดฉันตะမျိုးหา ทีเดอสาบองมะซอฉันตะเรเอริฉันตะမျိုးอ่ะอ่าแล้วลุส่งชุ่มตัวมาเว้ยผิดดิดีฉันตะกูเมม้อนี่นอกฉันตะตะคูซอไม่ย้ายไหนวุเออนอกฉันตะตะคูย้ายจริงดีฉันตะกูสุตะลุอ่ะเว้ยผิดเดเลยสุดาตบอบออะแล้วอธิมุฏฐะไม่ถิ่มแยกหาอะคูลุมิมิรุเยตะเรนทงโมฉินๆยานดอริกู ตริเปเรอเนเนี่ยที่อมัตตยสกาโกเม็งจ้าล่ะဖြစ်ပါတယ်ဒီอมัตตยสกาဟာเถระกถามาမှတ်တမ်းတင်ထားတဲ့အထင်ပဲ134ခုမြောက်ဂါထာဖြစ်ပါတယ်134ခုမြောက်อมัตตยสกาကိုနာယူမှတ်သားပြီးတော့ဒုတိယတွေလဲကျင့်ကြံကြိုးခုအထောက်ကြအောင်မှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီတတိထားပြီး ကျိုးစားအထောက်နိုင်ကြပါစေကုန်သတည်းမေတ္တာပွားရအောင်တတဝအများစွာဖေးရန်ကွာချမ်းသာကြပါစေတတဝအများစွာဖေးရန်ကွာ ชันตาจะบาสิชันตาจะบาสิมิตรตาเยจังมิตรตาเยจังทุกข์ภัณฑ์ทุกข์ภัณฑ์เย็นจังจะบาสิเย็นจังจะบาสิมิตรตาเยจังมิตรตาเยจังทุกข์ภัณฑ์เย็นจังจะบาสิเย็นจังจะบาสิเอสิจัมมา สิฉันตาสิฉันตาโลยสันตะปิบาติโลยสันตะปิบาติเตสิจัมมาเตสิจัมมาสิฉันตาสิฉันตาโลยสันตะปิบาติโลยสันตะปิบาติโพลันตะทุกขะปิงเกสะเมตตาปุญญิงดุติงกะมา มโนตระติตัพพิตํปวายันตุทุกขะนะกา เมตตาปุญญิงดุติงกะมา
Subambo amitada hu yamyu bawing, wila mini yamyu shayu bonso ya jinyo. Tapi dan jume odo, nozom yazwa tatwa doi. Menodra di mimyap susin, iji lindi, izin ji din, sinaloni udo ye, ayni adwin nai. Duka bianza sintaura imya jita, daya bwilan chanda duka di udo kumudra javanudi. Holland, I want that shame. You woman, Lulia, Ginu, where Joan, Pupuinya, go nipibi. Duganaga, lay all lead, Yoshe, Timbian, Bididi, Hudo, Yananudi. Bawayan, Dugong, Swamatri, China, Nija, Vase, go on the deep.